거에서 기름 가져왔어요. 지금 뭐가 있어요? 뭐예요 이게? 아니 뭐가 움직이면 알려주셔야죠. 물고기 전문가라서 제가 알려드렸잖아요. 일충이라고. 어떤 일충인지 잘 모르겠어요. 뒤에 자연이님 작은 장아버지가 묶고 지나가셨어요. 올라가시죠. 아 가재는 없는. 잡으려고 했더니 네, 가재 다음에 보여주세요. 여름에 네. 가재들이 많을 거예요. 지금은 돌 밑으로 다 숨었나 봐요. 네. 아 벌써부터 땀나네. 경기 운전했더니. 맞아요. 근데 상당히 오래돼 보여요. 아 저거 경기 한 20년 됐죠? 그래도 근데 열심히 다 하네요. 기계는 관리만 잘하면 네. 20년이든 30년이든 쓸 수 있어요. 오. 배도 그렇고 엔진도 그렇고 자동차도 그렇고 PD님도 그렇고. 아 저는 40년 됐어요. 다시 돌아갈래. 그러면 한번 올라가서 네. 작은 아버지들이 나무를 잘라주시면 네. 제가 들어서 경계에다 실어서 네. 작업을 한번 해보도록 하겠습니다. 네, 알겠습니다. 오늘도 좀 험난한 일정이 되겠네요. 안전! 안전. 절대 네. 나무는 네. 쓰러진 나무로 가. 맞아요. 살아있는 나무는 안 된다는 거. 안 된다는 거. 올라가서 나무를 해보도록 하겠습니다. 네. 자둥이 여러분도 저 많이 응원해 주시고 오늘 열심히 일하겠습니다. 자둥이 파이팅! 파이팅. 아까 근데 어부바는 이제 배에 있을 때는 어부바 하시고 산에 있을 때는 자둥이 하시는 거예요? 어떻게 하시는 거예요? 어부바는 이제 제가 어부시니까. 어부시니까 어부. 근데 어부 방태 뭐 이런 식으로 하고 제가 아직 컨셉을 못 잡았어요. 알았어요. 그래서 어부바라는 네. 의미를 두고 있습니다. 가다 보면 또 뭔가 또 생기겠죠. 빨리 가야 되지. 네, 혼날 것 같아요. 들어가시죠. 바람에 나무가 쓰러져가지고 저기 지금 뽑혔어요. 와, 길다. 이게 몇십 미터 되죠? 그럴 것 같아요. 가지들은 안 쓰고 통나무 위주로 잘라가지고 가져가려고. 이거 한 얼마 정도 작업하실 것 같으신가요? 여러 치니까 얼마 안 걸려요. 그냥 금방 하나 작업해가지고. 와, 전문가의 코스가 납니다. 요게 또 산에서 장마 때 이런 게 막혀가지고 산사태 우려가 있고 막 이런 상황이 있는데 이런 거를 또 좀 치워주는 거예요. 아, 안전을 위해서도. 나무를 뭐 생나무를 자르는 게 아니라 죽은 나무를 토막 내가지고 처치해주는 것도 산사태 안 나는 예방에. 일석이조 땔감도 하고 산 사태 예방도 되고. 뒤에 해초리 소리가 나오고 있어요. 자 일단 자르겠습니다. 네. 예? 아, 뒤에 있겠습니다. 안된 거는 제가 꼬리가 안 썼어요. 네. 이것 좀 이해해 주세요. 네. 약간 위험하니까 이거. 우와, 쌓였어. 금방이다, 금방. 흐뭇하게 따라 볼 수 있어요. 떨어지면 어떡해요? 아, 여기 받치고 있는데, 이쪽인가 봐요. 이거 진짜. 와, 빵! 이렇게 나무가 조각조각 나오겠습니다. 순식간이네요, 순식간. 와! 순식간이야, 순식간. 와, 엄청 빠르다. 큰장 한번 치고 한번 치고 도와주세요. 이거 삐뚤어지면 안 돼. 잘못 나가가지고
이게 관리를 그래서 잘해야 돼요. 아니 이거 나한테는 이거 말고 20년 이거는 내 그게 진짜니까 사장님 손님이가 알아서 통과를 잘 걸어야 돼. 기술로 좀 바꿔주시죠, 기술로. 그래서 안 돼. 하나 더! 오! 나무가 점점 길어지는데요. 나무가 점점 길어져요. 나무가 점점 길어져요. 네. 사이즈를 제가 장작하기가 힘들어지는데. 자꾸 이러면 그냥 갈 거예요. 자, 작업 끝! 오! 스트라이크. 오늘의 작업 난이도는 어땠나요? 에이, 조카를 위해서라면 제가 해야 되는데 저 못하니까 서로 동고동락으로 그래서 먹고 사는 거지요. 이런 게 의미가 있습니다. 저. 가족에 대한 사랑이 또 느껴집니다. 조카분이 든든하시겠어요. 저기 또 작은 아버지도 저기 계신 것 같고. 야. 던지는 거예요? 뭐 하는 거예요? 던지기 더 밑으로 왔잖아요. 갖다 쏘고. 우와! 뭐 하시는 거예요? 야, 내 동생을 네가 감사합니다. 바가지 있게. 진짜. 안 오는 척 하는 거예요, 뭐예요? 김PD! 잡아. 장난 아니다. 김PD! 왜 다 왜 제 이름 부르면서 던지세요? 근데 제 이름 부르면서 장작 패고. 힘이 하나도 안 들어요. 먹을 거 없나요, 사장님? 일 다 하고 드릴게요. 오늘도 또 먹거리가 기대됩니다. 에, 휴식! 작업반장님이 휴식이 휴식. 숨이 여기까지 쉬었어. 힘들어지. 이런 거 잘하네. 와, 이런 게 쓰러져가지고 이런 땡값이 됐어. 저도 쓰러지겠습니다. 피디님 좋겠어요. 왜요? 영상만 찍어서. 각자 일이 약간 다르다면서요? 그거 취소하면 안 돼요? 와, 다 좋았어. 점심 뭐 해주시는 거예요? 점심이요? 오늘 숯불 닭갈비랑 닭목살. 와, 숯불 닭목살. 기대됩니다. 일단 맛있게 구워드릴게요. 일당도 받으셔야 될 것 같아요, 이 정도는. 일당이요? 일당 일단 100. 숯불 닭갈비랑요. 숯불 닭목살이요. 일당이 소주 한 닭갈비야. 지금 이제 나무 실으시는 건가요? 네, 다 싣고 이제 집 먹고 가서 내려놓고 쉬어야겠어요. 너무 힘들어요. 땀난 거고. 싣고 갈 테니까 조심히 따라오세요. 네. 여기서 이제 작업하실 건가요? 아니요, 우선 여기다가 쌓아놓고 네. 필요할 때 하나씩 장작을 풀려고. 장작 진짜 많이 썼나 봐요. 이제 많이 안 남았어. 네. 힘이 다 빠졌어요. 그래도 오늘 아침부터 하루 할 일을 다 해서 기분은 좋습니다. 또 열심히 장작을 패서 말려서 멋진 불멍 보여드려야죠. 네. 오늘 영상은 이만 마치도록 하겠습니다. 아니죠. 또 장작 또 패는 것도 나중에 보여줄 수도 있죠. 오늘 그러면은 힘이 되면 하나 정도 패고 또 이제 장나비들도 하나씩 패고 이렇게 해서 누가 제일 빨리 장작 패나? 콘테스트 한번 할까요? 좋을 것 같은데요. 8번 안에 누가 제일 많이 자르냐.
오 좋다 좋다. 8번 네. 안에 네. 10번 찍어 안 넘어가는 나무 없잖아요. 네. 제가 한번 10번 한번 찍어보겠습니다. 와. 이따가 그럼 이거 내리고 장작 패러 가시죠. 네, 알겠습니다. 피디님도 고생하셨습니다. 네. 맨날 최고래. 제가 한번 저거 도끼 다리나 갈아라. 아니 저거 하려고요. 밤내기 도끼질 장작 나무 하나로 많이 친 사람이 막국수 내기 막국수 사기. 이거는 너는 돼지 같은 놈인데 상대가 아이씨. 되겠냐고요. 이런 거 깨. 저희 아버지 제 작은 아버지가 막말하시는 거는 빼요. 네. 네, 빼요 알았죠. 아니 너는 눈치가 있지. 진짜 먼저 뽑고 삼성처럼 그렇게 패는데 이거는 기술이기 때문에 등치 큰 거랑 상관없어요. 쌍꺼풀 뒤집고 하면 돼요. 이게 똑같아요. 뭐야? 마음 편해서 지면 제가 막국수는 제가 살게요. 클때 고르세. 이거 힘이 나라고 이거. 장수의 물로 딱 먹고. 안 하시는 분은 안 되죠. 아니 나 소주 먹을 거야. 아유. 역시 고르세요. 지금 뭐 하실 거예요? 작은 아버지랑 저랑 네. 서로 장작 골라주고 네. 이제 몇 번에 쪼개나. 반으로 쪼개는 거 말씀하시는 네, 거예요? 반으로 쪼개서 네. 제일 먼저 쪼개는 사람이 네. 이제 이기는 거죠. 알았어요. 네, 그래서 이제 막국수 내기. 오, 여기 진짜 네. 춘천 막국수 춘천 정말 막- 맛있잖아요. 네, 진짜 맛있는 막국수 먹으러 갈 거니까 네. 누굴 응원하든 상관없어요. 서로 골라줘야 되지. 자동이 여러분 누구 응원하실지 결정해 주세요. 전기톱의 달인이냐? 자동 여러분 뭐 저를 응원해 주셔도 되고 저희 작은 아버지 응원해 주셔도 돼요. 네. 소양대 이만기 전기톱 전문가냐? 둘 중에 한 명이 결정됩니다. 근데 되게 노련하시더라고요. 아니 근데 보니까. 이방기가 낫지. 그래도 요령보다도 지금은 진짜 체격으로 보나 실력은 안 되지만 네. 열심히 해보겠습니다. 파이팅 해주십시오. 화이팅! 자 이제 골라주시죠. 상대방 거 골라주세요. 먼저 저 골라주세요. 이거랑 이거 이거. 고르세요. 네, 알겠습니다. 난 이거. 저 그러면은 와. 네, 그거 골 거. 와 딱 봐도 옹이 봐. 딱 봐도 옹이 봐요 옹이. 흙에다 문대겠습니다. 카운트 세세요. 네. 이거죠. 이거 하시는 거죠? 이거. 난 더도 이거. 일루가 안 나갔다. 아직. 한번. 두 번. 세 번. 오. 이거 바지. 에이, 바지. 이거 실겨. 아이 실겨. 다야. 아이 자꾸 바지. 와 너무 이상하게 쪼개셔서 다시 교체. 이거 짧은 거. 야, 너. 근데 내가 할게. 예. 하다가 실패하셨으니까 그러면은 먼저 하시는 걸로. 와 억울하다 진짜. 4번 만에 4분의 1만 쪼개시고. 화이팅. 오. 둘. 셋. 한번 바꿔요. 넷. 다섯 번 만에. 와. 다섯 번. 이거 5번이에요. 나 이거 안 될 줄 알았어. 솔직히. 10번은 넘어갈 줄 알았는데 5번만 쪼갰어요. 5번만 쪼갰어요. 어떻게 하실 거예요? 불안하다. 나 이럴 줄 알았어. 이게 노련함이 있어. 불안하다. 5번 만에 잠깐만요. 인터뷰 좀 하고 올게요. 이게 5번 만에 쪼개신 소감을 얘기해주세요. 진짜 황홀해요 지금. 와. 질 것 같은 걸 네. 어떻게 해서 이긴 건 아니지만 근데 나도 5번 정말 대단해. 자부심을 갖고 있어요. 따봉. 따봉. 와. 역시 전기톱 전문가는 좋고요. 도끼질도 잘한다. 사랑한다. 막국수를 누가 사줄 것이냐. 이거는 내기니까 막국수. 하겠습니다. 그러면은 자연인님 먼저 한번 쳐주세요. 저 뭐야? 진짜 와, 한 번. 막국수 제가 타야 될 것 같아. 조금 전까지 되게 낯빛이 어두우셨는데 더 행복해지고 계세요. 진짜 4번, 5번은 뭐야? 자, 해주세요. 한 번에 나가는 거 아니야? 한 번.
아무런 느낌이 없는데. 두번 시켜. 그거 두 번. 이거는 그냥 이거. 야, 얘. 그럼. 빠밤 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 빠밤. 셋. 제가 한번 도와줄까요? 셋. 넷. 잘못 들었어. 내가 한번 도와줄까요? 잠깐만요. 회색이 짙어 보이는 이 자국들. 요령으로 한번 보여. 4번 했어요. 이번엔 안 되면 끝이에요. 이거. 야, 이리 와. 저리 가. 막국수 사야죠 뭐. 아니 제가 봤을 때는 처음에 이거 실패해가지고 힘을 뺐어요 너무. 의욕이 아팠어. 제게 훨씬 두꺼웠어요. 이제 이겼으니까 힘이 빠졌네요. 와. 근데 목이야. 뒤로 덜. 될 것 같아. 걸려. 그나저나 졌다는 게 인정하시죠. 이게 자연인의 피가 흐르는 가족들이다. 와 신나셨어 이제. 우와. 인정. 자연인의 피가 흐릅니다. 우리 아버지가 장군이었어요. 와. 심장군. 진소감 뭐 말씀. 그만 찍어요. 막국수 사야 되니까. 막국수 드시죠. 아 근데 졌는데도 표정이 온화하세요. 별 화난 표정을 본 적이 없네. 저희 가족들 사드리는 건데요. 네. 편육까지 사야죠. 와. 오늘은 그러면 시내로 나간다. 막국수 파티. 파티. 가위가 다 익었으니까. 백김치. 아니 마늘하고 고추 잠깐만 가져갔냐? 대답을 해줘. 작은 엄마가 담아주신 백김치. 와. 작은 엄마가 담아주신 김장김치. 와. 아, 네네. 그때 작은 어머님이 또 들기름도 해주시지 않으셨어요? 맞아요. 음식 솜씨가 좋으신가? 음식 진짜 맛있어요. 맛있으면 뭐하냐고. 힘이 없는 거. 그게 내 옷인가? 제가 지금 고로쇠물 많이 먹고 다음에 도전하겠습니다. 네. 두바 고르세 물. 네, 알겠습니다. 도끼질도 안 되는 게 무슨 사장이라고. 작은 아빠! 소주야 소주. 고르세 물인 줄 알았는데 소주야 소주. 오늘 고생하셨습니다. 자, 고생했습니다. 감사합니다. 자, 김 PD 한 잔. 이런 기회를 자주 갖자고요. PD님도 고생하셨습니다. 네. 모두 고생하셨습니다. 이거 소리만 들어도 맛있네. 네. 오늘 많이 드세요. 네, 오랜만에 풍성한 자리입니다. 사람들이 많아가지고 2명 있다가. 뭐가 담아서 아까 지고 나서 큰 소주병을 들고 오신 자연인. 불렀네. 꿀딱지 나. 한 잔씩 따라드릴게요. 그래. 야, 고생하셨습니다. 고생하셨습니다.